హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ PRMV 123. ఫ్రెండ్స్, ఈరోజు నీడిల్ ఎలా రిపేర్ చేయడమో చూపిస్తాను, చూడండి. ఫ్రెండ్స్, ఇది 40 mm నీడిల్ బేరింగ్ చూడండి. ఏ నీడిల్ రిమూవ్ చేస్తాను. मेरा फोटो एक भी नहीं आना चाहिए. क्या हो गया? ఇది ఫ్రెండ్స్, ఇలా నీడిల్ ఇరిగింది చూడండి. పూరా भूल गया क्या बोलेगा, भूल गया. ये भी नीडल टूट गया, ఇరిగింది చూడండి. ఫ్రెండ్స్, ఈ నీడిల్ ఇది ఇరిగింది, అందుగురించే ఇంకోటి స్పేర్ ఉన్నది, అందుగురించే ఇంకోటి చేంజ్ చేస్తున్నాను. చూడండి, ఇది ఇటు పెట్టేసా. చూడండి, ఎక్కిస్తున్నా. చూడండి, ఎక్కిస్తున్నా. ఫ్రెండ్స్, నీడిల్ టైట్ చేసా చూడండి. ఆపోజిట్ రొటేషన్ ఎప్పుడు నీడిల్ చూడండి. చెక్ చేద్దాం.